އެފަޅި ކަންނޭނގެ ވެރަތު. އަޑު ނީވެނީ ސްޕީކަރުތައް ހުރި ގޮތުން ކަމަށް ބޮޑަށް ބެލެވެނީ. ރާއްޖެއަށް މިއަދު. ޒީނާ ތިގޮތަށް ދެން ހެދޭނެ ފަހުން. ތިގަޑިއަށް ހެދޭނެ. ކޮންމެ ޓީމެއްގެ ވެސް އެއްކުޅުންތެރިޔަކު އޮފިޝަލް މޭޒު އައިސް. މި މުބާރާތުގަ ކުޅޭ ޓީމުތަކުން ކޮންމެ ޓީމަކުން ވެސް އޮފިޝަލެއް ވިޔަސް ކުޅުންތެރިއެއް ވިޔަސް އޮފިޝަލް މޭޒަށް އައިސްދިނުމެވެ. ކުޑަކުޑަ މަޝްވަރާއަކަށް. ޓީމު ވަދުގެ އޮފިޝަލެއް ވިޔަސް ކުޅުންތެރިއެއް ވިޔަސް އޮފިޝަލް މޭޒަށް. ޓީމު މިކަމެއް ނުވާނެ. ކޮބާ؟ މިއަދު. ތިތާ ތީރި ހުސް ކަރަންޓު ކޭބަލް ކުދިންނެއް. ތި ކަރަންޓު އަންނާނެ ބުނެފައެއްނު. ކަރަންޓު ކޭބަލްތައް ތިއޮތީ ހުސް ތިތާގަ. ޖެހުނީމަގަ މީހެއް ނުލިބޭނެ އެ ކަމެއް ވެގެން. އޭ އަސްތު، މިތަނުން ބާލަބަ. ކަރަންޓު އިޝޫ ވެއްޖެ ކަމެއް ވެއްޖެ ކުއްޖާއެއް ނުހުންނާނެ. ނަރުތަކުން ކަމެއް ވެއްޖެ. ކަމެއް ވާނީ ބުނެފައެއްނު. އެ ވާފަހަރު މީހާ ނުހުންނާނެ. ތީރު އުޅޭ. ފުރަތަމަ މެޗުގަ ބައްދަލުކުރާ ދެ ޓީމު ވެސް ވޯމް އަޕް ކޮށްލަން ބޭނުންވެއްޖެއްޔާ، ވޯމް އަޕް ކޮށްލަން. ވޯމް އަޕްގަ ތިބި ކަމަށް ވާނަމަ، ޓީޓީ ކުޅޭނީ ފުރަތަމަ ގޭމުގަ އެތެރޭ، ބޭރުގަ އޮންނާނީ އެއްލަކި. މެޗެއްގަ ކުޅޭނެ ދެ ގޭމު 8 މިނެޓުގެ، ކޮންމެ ބަޔަކަށް ވެސް އެތެރެ އަދި ބޭރުން ކުޅެން ލިބޭނެ. ކޮބާ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ކުރީ. އާންމުކޮށް މި ކާގެތަޅާ ކުޅޭ ބޭފުޅުންނަށް އިނގޭނެ. އެއްލާ ބޯޅަ ބައި ކުޅުންތެރިއެއްގެ ގައިގަ ޖެހިފަ އެތެރޭގަ ހުރި ކުޅުންތެރިއެއްގެ ބޯޅަ ހިފާފި ކަމުގަ ވާނަމަ، ވާހަކައަކީ ނުބައެއް ނުވާނެ އެ ކުޅުންތެރިއެއް، އޭތި ގުނާނެ ޕޮއިންޓެއް ގޮތުގައި. ރަނގަޅުތޯ ނާޒިރު؟ ބިމުގަ ނުޖެހެންޏާ. ބިމުގަ ނުޖެހޭ ކަމަށް ވާނަމަ، ބިމުގަ ޖެހިއްޖެ ކަމަށް ވާނީ އައުޓު. ޓީމު ޓީޓީ އެތެރެއަށް. 12 ކުޅުންތެރި. ކޮބާ ޓީމު އެއްލަކި؟ ބެހޭނެ ގޮތަކަށް ދެފަރާތަށް ބަހާލަންވީ. މިނިމަމް އަދަދެއް އިންނަން ވާނެ. ވަން، ވަން، ޓޫ. ރަނގަޅުތަ؟ ކިހިނެއް ވަނީ؟ އަޑު މަޑީތަ؟ ސްޕީކަރު މި އަޑު އަނބުރަން މީނަ ބައިންދަންވީތަ؟ މިހާރު މި އިންނަވަރު އަޑު ކިހިނެއް ވަނީ؟ ރަނގަޅު. ކޯޓު ފުޅާވީމަ. އަދި ޖެހިލަބަ ކުޑަކޮށް ކުރިއަށް. އޯކޭ. ކުޅެން ފަށާއިރު އެތެރޭގަ މިނިމަމް 10 ކުޅުންތެރިން ތިބެންޖެހޭނެ ކަމަށް ފަނޑިޔާރު އެ ބުނަނީ. 12 ކޮންމެހެން އަދި ބޭރުވިޔަސް މިނިމަމް 10 ތިބެން ޖެހޭނެ އެތެރޭގަ. މިހާރު ކޮންމެ ޓީމަކުން ވެސް 12 ޕްލޭޔަރުން ތިބޭއިރު އެންމެ މަދުވެގެން އެތެރެއަށް ވަންނައިރު 10 ޕްލޭޔަރުން ވާން ޖެހޭނެ. 10 ޕްލޭޔަރުން އެތެރެ ނަގަން. އެއަށްވުރެ މަދުވެއްޖެއްޔާ މާނަ އެތެރެއަކުން އެމީހުންނަކަށް ފުރުސަތެއް ނުދޭނެ. އޯކޭ. އެއަށްވުރެ ގިނައިން އަރުވަން ވެއްޖެއްޔާ މި ކޯޗު ކަމެއް 12 އެރުވުން، 11 އެރުވުން މި މައްސަލައެއް ނޫން. ކޮންމެ ޓީމަކުން ދެގޮތަށް އެރުވޭނެ. މިކަން މި ނުބައި ހަތަރު ކުޅުންތެރިން މި ފަހެއް. ކުޅުންތެރިން ބައި ކިތައް މިނެޓު؟ 1 މިނެޓު 21 ސެކުންޑު. ބޭރު ވަރަށް ރަނގަޅަށް އެއްލަދި ކުޅެމުން މިދަނީ. އަނެއްކާ އިތުރު ކުޅުންތެރިޔަކު. ހައެއް، ހަތް މީހުން. ހަތް މީހުން ނުބައިވީ. 1 މިނެޓު 30 ސެކުންޑު. ހަތް މީހުން. ހަތް މީހުން. ހާދަ ފަސޭހައިން ނުބައިވަނީ ދޯ. 1 މިނެޓު 43 ސެކުންޑު. އެކެއް. ދޭއް. ބާރަށް ހެދީމަ މީހަކު ދުރުވޭނެ. ޕޮއިންޓެއް. ތިނެއް. ވަރަށް ރަނގަޅު. ހަތަރެއް. ފަހެއް. ހައެއް. ޖެހިއްޖެ. ޖެހިއްޖެ. ހައެއް މި ޖެހިއްޖެ. ނުބައިވީ ޓީމު އެއްކޮށް. 2 މިނެޓު 19 ސެކުންޑު. ސްޕީކަރު އެކަމަށް ކުރަން. 2 މިނެޓު 19 ސެކުންޑު ތެރޭގަ ޓީމު ޓިންޓިން އެއްކޮށް ހުސްވެލި. ކޮބާ؟ ޓީމު އެއްލަކި އެތެރެއަށް. ޓީމު އެއްލަކި އެތެރެއަށް. ކޮބާ؟ ޓީމު އެއްލަކި އެތެރެއަށް. ދެވަނަ ގޭމަށް، ފުރަތަމަ ގޭމް ނިމުނު ދެވަނަ، 2 މިނެޓު 19 ސެކުންޑު. ޓީމު ބުލެޓް އަދި ޓީމު ވަނދު ދެވަނަ މެޗަށް ތައްޔާރުވަންވީ. ގަޑި ރެޑީ، ގަޑި ރެޑީ. ފަށަންވީ. އެއްކުޅުންތެރިޔަކު އައުޓް. 5 މިނެޓުގަ އެއްކުޅުންތެރިޔަކު ބޭރު. ދެކުޅުންތެރިން ނުބައިވީ. 23 ސެކުންޑު. ތިޔަހެން އަދި ދުވިޔަކަސް ސަބަބުންނާނެ އެއްލާ ބޯޅަ ހިސާބަށް. އިތުރު ކުޅުންތެރިޔަކު ނުބައިވީ. އަދި މިނެޓެއް ނުވޭ. ހަފައި ބޯޅަ ހިސާބަށް އެއްލާ ގަޑީގަ. ދެކުޅުންތެރިން ނުބައިވެގެން ދިޔައީ. މާ ފަސޭހަ ނުބައިވާލެ. ޕޮއިންޓެއް ހޯދަން މަސައްކަތް ކުރޭ، ޕޮއިންޓެއް ހޯދަން މަސައްކަތް ކުރޭ. 1 މިނެޓު 5 ސެކުންޑު. މި ދެމީހުންތަ މި އުކަނީ ހައްޖަޔާ ސުރުވާ އަނެއްކާވެސް ދެކުޅުންތެރިން ނުބައި. 1 މިނެޓު 50 ސެކުންޑު. ވަގުތަކީ ވަރަށް މުހިންމު އެއްޗެއް މި ކުޅިވަރުގަ. ޕޮއިންޓެއް ހޯދާ، ޕޮއިންޓެއް ހޯދާ. އަދި ހަމަ ދިޔަ ދެކޮޅަށް ދުވިޔަކަސް ކަމަކުންދާނެ. 1 މިނެޓު 54 ސެކުންޑު. ދެމީހުންނަށް ވެއްޖެ. އަހަ. ހާދަ ފަސޭހައިން ނުބައި. 2 މިނެޓު 2 ސެކުންޑު. އަހަ. ވަރަށް ފަސޭހައިން ހިސާބު. 2 މިނެޓު 14 ސެކުންޑު. 2 މިނެޓު 14 ސެކުންޑު ތެރޭގަ ޓީމު އެއްލަކި އެއްކޮށް ހުސްވި. ޓީމު ބުލެޓް އަދި ޓީމު ވަނދު ދެވަނަ މެޗަށް ތައްޔާރުވަމުން. ހަމަ ދެ ޓީމު ވެސް ވޯމް އަޕް ކޮށްލަން. ރެޑީވެލަ، ރެޑީވެލަ. ޓީމު ޓިންޓިން އަދި ޓީމު އެޖްއަކީ ދެ ޓީމުގެ އޮފިޝަލެއް ނުވަތަ ކުޅުންތެރިޔަކު މި އޮފިޝަލުން މޭޒަށް އައިސް އެއްލަކި 12 ޕޮއިންޓު، 11 ޕޮއިންޓު. ޓީމު ވަނދު އަދި ޓީމު ބްލެކް. އޮފިޝަލް. އޯކޭ، ކުޅުންތެރިން. އޮފިޝަލް. ދެ ޓީމެއް އެއްވަރު ވެއްޖިއްޔާ ދެން ބަލާނީ ގަޑިއަށް. ޕޮއިންޓުގެ ގޮތުން ދެ ޓީމެއް އެއްވަރު ވެއްޖިއްޔާ ދެން ބަލާނީ ގަޑިއަށް. ބްލެކްތަ ތިޔަދިން؟ އޯކޭ، ވަނދު. ވަނދުގެ ކެޕްޓަން. އިސްތާދަ. ކޮންމެ މެޗެއްގަވެސް ކުޅޭނީ 8 މިނެޓުގެ ދެ ހާފް. މި ކޮންމެ ބަޔަކަށް ވެސް ލިބޭނެ އެތެރެއިން ކުޅެން ބޭނުން. ޓީމު ބުލެޓްތަ؟ ޓީމު ބުލެޓްތަ؟ ބުލެޓް އޮންނާނެ އެތެރެއަށް. ފުރަތަމަ ގޭމުގަ ބުލެޓް ކުޅެނީ އެތެރެ. ޓީމް ބުލެޓް، ޓީމް ވަނދު، ވަނދު. އެތެރެއިން ކުޅެނީ ބުލެޓް، ބޭރުގަ އޮންނާނެ ވަނދު. އޯކޭ. ޓީމް ބްލެކް، ދެން އޮތީ ވަނދު. މިހާރު އަބޯ އެނގިއްޖެނު. އައުޓުގަ ތިބޭ މީހުންނަށް ޕޮއިންޓެއް ލިބޭނަމަ ނުބައިވާ ކޮންމެ މީހަކަށް. އެފެންޑި. ހަމަ ހުސް އެފެންޑި. ދެ ޓީމުގެ ކެޕްޓަން ކޮބާތަ؟ ރިޝްތާ އާދޯއި. ޕޮއިންޓު މި ލިބެނީ ކުޅެން އަރާ ތިބޭ ކުޅުންތެރިން ނުބައިވެގެން، އެހެން ނޫނިއްޔާ އެއްލާ ބޯޅައެއް ހިފައިގެން. އެއީ ޕޮއިންޓު ލިބޭ ގޮތަކީ. މަދުވެގެން 10 ކުޅުންތެރިން ކޮރިތެރެއަށް އަރަންޖެހޭ. ކޮބާ؟ ޓީމު ތެރެއަށް. އަވަސްކޮށްލާ. މިހާރު ހުންނާނީ ދޭއް ކައުންޓް ވެލަ. ކޮބާ؟ ރެޑީ، ރެޑީ. ބްލެކް ޓީމުގެ 10 ކުޅުންތެރިން އެތެރޭގަ ތިބި. 10. ބޭރުގަ އޮތީ ވަދު، ވަދު ވެލި. ކޮބާ ބޯޅަ ހޯދާ ބާކީ ތިބޭ ކުޅުންތެރިން އޭނަ އަވަސްވާނީ. ބޯޅަ ހޯދާ އަވަސްކޮށްލަ، އަވަސްކޮށްލަ ގަޑި ހިނގާނެ. އަތަށް ބާރުލާ ފެންދާތީ. 8 މިނެޓު މި ތިބެނީ، 8 މިނެޓު. ދެ ކުޅުންތެރި، ދޭއްތަ އެކެއްތަ؟ އެއް ކުޅުންތެރި. އެތެރޭގެ ނުވައެއްގެ ތިބި މިހާރު. ފަނޑިޔާރުން ވަރަށް ރަނގަޅަށް ބަލާތި، ވަރަށް ރަނގަޅަށް ބަލާތި. ބޭރުވެއްޖެ، ބޭރުވެއްޖެ ކުޅުންތެރިޔަކު. އަށް ކުޅުންތެރިން އެތެރޭގަ. އަނެއްކާ އިތުރު ކުޅުންތެރިއެއްގެ ނުބައި. ބަބާ ވަދު އަވަސް. 30 ސެކަންޑު. އެއް ޕޮއިންޓު. ނުބައި. 50 ސިކުންތު. ވަރަށް ރަނގަޅު އެއްޗެއް އެދިޔައީ. އެކަމަކުވެސް ނުބައި. 1 މިނެޓު 10 ސިކުންތު. ހީކާ ވަރަށް މަސައްކަތްކޮށްފި ދެންމެގަވެސް. ނުބައި. ބްލެކް ހަތަރު ކުޅުންތެރިން މި ތިބީ އެތެރޭގަ. 6 މިނެޓު 30. ޓީވީ މިހާރު ގަޑި ފެންނާނެ، ޓީވީ ގަޑި ފެންނާނެ. ކުޅުންތެރިންގެ ސަމާލުކަމަށް މި ދަންނަވާނީ. 6 މިނެޓު 23 ސެކުންތު. ގަޑި އެދަނީ އޭގެ އުނިވަމުން، ޓީވީ ފެންނާނީ ގަޑި ދާނީ އުނިވަމުން. ކޮންމެސް އެއް ކުޅުންތެރިޔަކު އުކަން ހުރެފަ ބާކީ ކުޅުންތެރިން ބޯޅަ ހޮވިއްޔާ ތަންކޮޅެއް ވަގުތު ސަލާމަތްވާނެ ކަމަށް ފެންނަނީ. އެއް ކުޅުންތެރިޔަކަށް މިވީ. އެކެއް. ދޭއް. ތިނެއް. ހަތަރެއް. ފަހެއް. ހައެއް. ހަތެއް ނުވި. ހަތެއް ނުވި. ހައެއް ވި. ފުރަތަމަ ގޭމް މި ނިމުނީ. ލައިސްތުން އަންނަނީ ލައިނަށް އަރާފަ ކަމަށް. ހަތެއް. ހަތެއް. އަށެއް. ނުވައެއް. ފަނޑިޔާރު ގޮތް ނިންމާނީ. 10އެއް. 11. ލަނޑެއް ހަދާ. 12އެއް ނުވި. 11 ކުޅުންތެރިޔާ ނުބައިވި. 1 މިނެޓު. 1 މިނެޓު 35 ސެކުންތު. 3 މިނެޓު 35 ސެކުންތު. 3 މިނެޓު 35 ސެކުންތު ހުރިހާ ކުޅުންތެރިން ނުބައިވެގެން. އެތެރެއިން ވަންދު. މިކޮޅު ރެޑީވެލަންދެން މަޑުކޮށްލައްޗޭ. މިކޮޅު ރެޑީވެލަންދެން މަޑުކޮށްލައްޗޭ. އަބޯ 10. އެތެރޭގަ ވަންދު. ކޮބާ؟ ރެޑީ. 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 ވަންދު. އެއް ޕޮއިންޓް. ނުބައިވެއްޖެ. ދެންމެ ހިފި ކުޅުންތެރިޔާ ނުބައިވީ. ވަންދުގެ ދެ ކުޅުންތެރިން ނުބައިވި. 49 ސިކުންތު ކުޅެވިއްޖެ. ތަންކޮޅެއް މަޑިވެލައި ދެއްދާނެ. އަނެއްކާވެސް ކުޅުންތެރިޔަކު ނުބައިވެއްޖެ. ހުއްޓި ހުރީމަ ކަންނޭނގެ ދެންމެ ބޯޅައިގެން ޖެހުނީ. 1 މިނެޓު 25 ސެކުންތު، 26 ސެކުންތު ކުޅެވުނީ. އިތުރު ކުޅުންތެރި އަނެއްކާވެސް ނުބައިވެއްޖެ. ވަންދުގެ ފަސް ކުޅުންތެރި ނުބައިވި. އެކަމް ވަންދު ވަނީ ޕޮއިންޓެއް ހޯދާފަ. ވަގުތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ވީހާ އަވަހަކަށް ކުޅުންތެރިން ނުބައިކުރެވޭތޯ ބަލަން ޖެހޭނެ. ކޮބާ ބާކީ ތިބި ކުޅުންތެރިން ބޯޅަ ހޮވަނީ؟ އޭރު އަވަސްވާނެ. ވަގުތު ސަލާމަތް ކުރެވޭނެ އޭރު. 2 މިނެޓު 8 ސެކުންތު ކުޅެވިއްޖެ. ކިހިނެއް ތި ހެދީ؟ ހާދަ ފަސޭހަވެގެން ތި ނުބައި. ބާކީ 5 މިނެޓު 43 ސެކުންތު. 4 މިނެޓު. ހަތަރު މީހުން އެތެރޭގަ ބޭރުގަ ތިބި. ޓީމުގެ ހުރިހާ އެންމެން. ކޮބާ އަވަސްކޮށްލަ، އަވަސްކޮށްލަ އެތެރޭ. ބާރަށް ގެންދަ، ބާރަށް. އެންމެ ކުޅުންތެރިއެކޭ އުކަނީ. ތިރިކޮށްލާފަ ކުޑަކޮށް މަތިން ގެންދާ. ހިފައްޗެ މީތި. ހަމަ ހިފެން އުޅެލާފަ ދިޔައީ. ވަރަށް މޮޅު. ދުނޭ މަތިން އަންނަ ބޯޅަ ހިފާލާ. ވަރަށް ފަސޭހަ. އެތެރޭގަ ތިބި ކުޅުންތެރި. އެތެރޭގަ ތިން ކުޅުންތެރި ޖެހިލާފަ ދިޔައީ ހަމަ ކިރިޔާ ކިރިޔާ. އަހާ، ހިފާފި، ހިފާފި. އެގޮތަށް ހިފައިގެން އަހަރުމެންނަށް ވެސް. އަނެއްކާވެސް އެތެރޭގަ ބޯޅަގަ ފިރުމާލާ 3 މިނެޓު 6 ސެކުންތު. ޓީމު ޓިންޓި އަދި މިކަމެއް ނުވާނެ. އަވަހަށް ތައްޔާރުވެލައްވީ ދެން އޮތް މެޗަށް. ދެންމެ ދިޔަ މެޗު ނިމުނީ 11-11 އެއްވަރުވެގެން. ދެން އަޅުގަނޑުމެން މި މޮޅުވާ ބައި މި ކަނޑައަޅަނީ ވަގުތަށް ބަލައިގެން. އެހެންވީމަ ޓީމު ބްލެކް 3 މިނެޓް 6 ސެކުންޑް، އަނެއް ޓީމު އިނީ 3 މިނެޓު 35 ސެކުންޑް. އެހެންވީމަ ދެންމެގެ މެޗު މޮޅުވީ ޓީމް ބްލެކް. ކޮބާ ދެން އޮތް ދެ ޓީމު؟ ޓީމު ޓިންޓިން އަދި މިކަމެއް ނުވާނެ. ދެ ޓީމުގެ ކެޕްޓަން އޮފިޝަލް މޭޒަށް އައިސްދިނުމަށް. ޓީމު ޓިންޓިން މިކަމެއް ނުވާނެ. ކެޕްޓަން، ޓީމު ޓިންޓިންގެ ކެޕްޓަން. ކުރިއަށް ބައިބަލާ އޮތީމާއެކު އަދި މި ފައިގަތަޅާގެ ވެސް އޮވޭ ދެ މެޗު. އެހެންވެ، މި މެޗާއެކު ތިން މެޗު. އެހެންވެ، ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން މި ތަންކޮޅެއް އަވަސްކޮށްލަން. އެއްލަކި ޓީމު ބްލެކް. މި މެޗަށް ފަހު ދެން އޮންނާނެ އެއްލަކި ޓީމު ބްލެކް. އެހެންވެ ރެޑީ ވެލައިގެން ތިބޭ. މި މެޗުގަ ފުރަތަމަ އެތެރެއަށް އަރާނީ ޓީމު ޓިންޓިން. މިކަމެއް ނުވާނެ ތިބޭނީ ބޭރުގަ. ކޮބާ އަވަސްކޮށްލަ، އަވަސްކޮށްލަ. އެތެރެ އަރާފަ ރާވާލަ. މިކަމެއް ނުވާނެ ބޭރުގަ. One, one, two, one, one. އޯކޭ. ޓިންޓިން އަވަސް އަވަސް ވަރަށް ބާރަށް ހިނގާލާފަ އުޅޭ. ކުޅުންތެރިން އުޅޭ ގޮތަށް ކުޑަކޮށް ފުމެލާ، ޖަމްޕު ކޮށްލާ. ކިހިނެއް ތި އުޅެނީ؟ މިހާރު މި ބަލަނީ މި މުބާރާތް ކުޅޭ ކުޅުންތެރިންނަށް މި ޕޮއިންޓު ލިބޭ ގޮތް އިނގޭނެ ކަމަށް. ނުބައިކުރާ ކޮންމެ ކުޅުންތެރިޔަކީ ޕޮއިންޓެއް، ހިފައިފިއްޔާ ވެސް އެއީ ޕޮއިންޓެއް. ދެ ޓީމު ޕޮއިންޓުގެ ގޮތުން އެއްވަރު ވެއްޖެއްޔާ ދެން ބަލާނީ ވަގުތަށް. އެހެން ވަގުތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ރެޑީ؟ ޓިންޓިން އެތެރޭގަ 10. 10 ކުޅުންތެރިންނާއެކު އެތެރޭ މި ފަށަނީ ޓިންޓިން. ފުރަތަމަ ބޯޅަ އެއްލައިފި، ދެވަނަ ބޯޅަ ވެސް. އަހަ، ތަންކޮޅެއް ބާރަށް އެއްލާ. އަދި ކުޅުންތެރިޔަކު ނުބައިވާ ގޮތެއް ނުވޭ. ވެއްޖެ، ވެއްޖެ، ޖަވާބު ބޭރު. ބޭރަށް ނިކުމެލާ. ކުޅުންތެރިޔަކު ނުބައިވި. އައްޓެ. ވަން. ހިފަން އުޅެފަ ހިފިފަ ވެއްޓުނީ. ވަރަށް ޕޮއިންޓެއް ނުލިބޭ. ވަރަށް މަސައްކަތް ކޮށްފި. ވަރަށް މަސައްކަތް ވަރަށް މަސައްކަތް ކޮށްފި. އަނެއްކާ ކުޅުންތެރިޔަކު ނުބައިވެއްޖެ. ކިތައް ކުޅުންތެރި؟ އެއް ކުޅުންތެރިޔަކު ނުބައިވި. މިކަމެއް ނުވާނެ. ކުޅުންތެރިން ބޮޑަށް ބޯޅަ ތިރިން މި އުކަނީ. ހަތް ކުޅުންތެރިން އެތެރޭގަ. ކޮބާ ނުބައި ވެލަން އުޅެފަ ދިޔައީ. ވަރަށް މޮޅު އެގޮތަށް ޖަމްޕު ކޮށްލަން ޖެހޭނެ. ސަޕޯޓަރު އަންގަނީ ސުރުހީތައް މަރާލަން. ނުބައި ކުރާށޭ އެ ބުނީ އަސްލު. ނުބައި ވެއްޖެ ކިތަކެއް؟ ކުޅުންތެރިން ނުބައިވި. އެކެއް، އެކެއް، އެއް ކުޅުންތެރި. ހުނޭ، ހުނޭ ސާވި ނުބައިވި. ހަ ކުޅުންތެރިން އެތެރޭގަ މި ތިބީ ޓިންޓިންގެ. ކޮބާ ނުބައިވާ ކުޅުންތެރިން ކޯޓުގެ ހުޅަނގު ފަރާތަށް، ހުޅަނގު ދެކުނު ކަނަށް. ނުބައިވާ ކުޅުންތެރިން ތިބޭނީ ހުޅަނގު ދެކުނު ކަނުގަ. ދެން ނުބައި ކުރަންވީ ޒިމްނާޔޯ. ސަޕޯޓު ކުރަން އައިސް މޭރި ނޫނީ. އިދިކޮޅުންނޭ ތިބެނީ. ނުބައިވާ ކުޅުންތެރިޔާ އަންނާނީ ހުޅަނގު ފަރާތަށް. އަސްލު ޓީމުތަކުން ކުޑަކޮށް ޕްރެކްޓިސް ކޮށްލަންވީ. އޭރަށް ތި ހިފަން އިނގޭނީ، އުކަން އިނގޭނީ. ވަރަށް މޮޅު. ޕޮއިންޓެއް ހޯދާ. 1 މިނެޓް 55 ސެކުންތު. ގަޑިއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ބާކީ ފަސް. ދެންމެ ނިމިދިޔަ މެޗުވެސް މޮޅުވި ޓީމެއް މި ކަނޑައެޅީ ގަޑިއަށް ބަލާލި. ގަޑިއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ދެންމެގަ ބޯޅަ ހިފި ކުޅުންތެރިޔާ އެއްލާ. ތި އުނދަގޫ ކުޑަ ބޯޅައެއް ދޯ. ނުބައިވާ ކުޅުންތެރިޔާ އަންނާނީ ދަނޑު ކޯޓުގެ ހުޅަނގު ފަރާތަށް. ނުބައިވާ ކުޅުންތެރިޔާ. 5 މިނެޓު 30 ސެކުންތު ނުބައިވެއްޖެ. މަރީ. 2 މިނެޓު 35 ސެކުންތު. ކޮބާ އެތެރޭގަ މިހާރު މިތިބޭ ޓީމުގެ މޮޅު ދެ ކުޅުންތެރިން. ކުޅޭށޭ މޮޅި، ހިފާކަށް މޮޅެއް ނޫނޭ. އެކެއް، ދެއެއް، ތިނެއް. ފަހެއް. ހަތަރެއް، ހަތަރެއް. ފަހެއް. ހައެއް. ހަތެއް. އަށެއް. ނުވައެއް. ނުވައެއް. 11، 12 އެވީ ލަނޑެއް. 12 ހަމަކުރީމަ ޓީމުން ބޭނުންވާ ކަމަށް ވާނަމަ، 10 ކުޅުންތެރިންނަށް އެއްކޮށް ކޯޓަށް އެރޭނެ. 3 މިނެޓް 53 ސެކުންތު ކުޅެވުނު. ކޮބާ ކުޅުންތެރިން؟ ނުބައިވެއްޖެ، ނުބައިވެއްޖެ. އެ ކީއްކުރަންތޭ އެރުވީ؟ މިހާރު 12 ހަމަވީމަ، ނުބައިވެފަ ހުންނަނީ. 12 ހަމަވީމަ 10 ކުޅުންތެރިންނަށް އެރޭނެ. ބޭނުމިއްޔާ. ބޭނުމިއްޔާ، ބޭނުމިއްޔާ. ކުޅުންތެރިން އެއްކޮށް ނުބައި ނުވާ ކަމުގަ ވާނަމަ، 8 މިނެޓު ހަމަވަންދެން ކުރިއަށް ދާނެ. 8 މިނެޓު ހަމަވަންދެން ކުރިއަށް ދާނެ. 4 މިނެޓު 29 ސެކުންތު. އަނެއްކާވެސް ނުބައިވެއްޖެ. އިތުރު ކުޅުންތެރިން އަނެއްކާވެސް ނުބައި. 4 މިނެޓު 50 ސެކުންތު. ފަހުން އެރި 10 ކުޅުންތެރިން އަނެއްކާވެސް މިހާރު މިތިބީ ފަސް ކުޅުންތެރިންނަށް މަދުވެފަ. 5 މިނެޓު 11 ސެކުންތު. އަދި އެބަ އޮތް ވަގުތުކޮޅު. މާ މަޑޭ ތި އެއްލާލީ. 5 މިނެޓު 29 ސެކުންތު ކުޅެވިއްޖެ. ވަރަށް އީޒީ ބޯޅައަކުން އެ ނުބައި. ހިފަން އުޅެން ހަދަން. ދެ ކުޅުންތެރިންނަށް ވެއްޖެ. 5 މިނެޓު 49 ސެކުންތު. 8 މިނެޓު، 8 މިނެޓު، 8 މިނެޓު. 8 މިނެޓުގެ ދެ ގޭމް އިންނާނެ. 6 މިނެޓު 5 ސެކުންތު. 8 މިނެޓު ހަމަވާން ވަރަށް ކައިރިވެއްޖެ. އެއްކުޅުންތެރިއަކަށް ވީ. އަނެއްކާވެސް މިއޮތީ 12އަށް ކައުންޓް ކުރަން ޖެހިފަ. އެކެއް، ދެއެއް، ތިނެއް ނުވި، ތިނެއް ނުވި މިފަހަރު ނުބައިވެއްޖެ. އެހާ ފަސޭހަ 12 ހަމަކުރަން ދީގެން ނުވާނެ. 6 މިނެޓު 30 ސެކުންތު. ދެވަނަ ގޭމުގެ އެތެރެ ކުޅޭނީ މިކަމެއް ނުވާނެ. ކޮބާ ތައްޔާރުތަ؟ ކޮބާ ގަޑިތައް ރެޑީތަ؟ ދެވަނަ ގޭމް ފައްޓާ. އެތެރޭގަ މިކަމެއް ނުވާނެ. 10 ކުޅުންތެރިން. 10. ކޮބާ ގަޑިތައް ރެޑީ؟ ވަރަށް. ފުރަތަމަ ބޯޅައިން ކުޅުންތެރިޔަކު ނުބައިކުރެވޭ ގޮތެއް ނުވި. ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިޔެއް މިކޮޅުގަ އޮކަން ހުރީ ހައްޖަ. ވަރަށް ދުވަސްވެލާފަ މި ފެނުނު. ކުޅުންތެރިން ނުބައި. ކިތައް ސުކުންތު؟ 17 ސުކުންތު ތެރޭގަ ފުރަތަމަ ކުޅުންތެރިޔާ ނުބައި ކުރި. ދެޔެއް. ނުބައިވާ ކުޅުންތެރިން ތިބޭނީ ދަނޑުގެ ހުޅަނގު ފަރާތުގަ، ކޯޓުގެ، މާފްކުރުން. ތިނެއް، ތިން ކުޅުންތެރިން ނުބައިވި. 54 ސުކުންތު. އޮތޭ ރޭ ކުޅެ. ވަރަށް މޮޅު، ވަރަށް މޮޅޭ ބުނަން ޖެހޭ. ޖެހިއްޖެއްޔާ ރެފްރީ ކަށިގަނޑު އަޅާނެ ޔަގީންކަމެއް އެއީ. ކިތަންމެ ސިއްރުން އައިސް ބޯޅަ ޖެހުނު ކަމަށް ވިޔަސް. އެކެއްތަ ދޭއްތަ؟ ދޭއް. ދެ ކުޅުންތެރިން ކަމަށް ރެފްރީ ނިންމޭ. 1 މިނެޓު 39 ސިކުންތު. ރަނގަޅު. އަނެއްކާވެސް އިތުރު ކުޅުންތެރިން ނުބައިވި. މިހާރު މިތިބީ ހަތަރު ކުޅުންތެރިން. މިކަމެއް ނުވާނެ. މި މައްސަލައަކީ ނަމޭނު ނަމުގަ މިއޮތީ މިކަމެއް ނުވާނެ. މި ނަން އަސްލު ނަން މައްސަލައަކީ. މިކަން ވާނޭ ބުނި ނަމަ ވާހަކައަކީ ޖާފި ނަމަ ވަރަށް ރަނގަޅުވީސް ކަންނޭނގެ ދޯ؟ ސައިކު. 2 މިނެޓު 11 ސެކުންތު. އެތެރޭގަ ހަތަރު ކުޅުންތެރިން. ވަރަށް މަސައްކަތުން ޕޮއިންޓެއް އެ ހޯދީ. ތަންކޮޅެއް ލަހީގެ އުކާލި މާ މަޑު. ތިހާވަރަށް އެއްލާގެން ތި ކުޅުންތެރިޔަކު ނުބައެއް ނުކުރެވޭނެ. 2 މިނެޓު 40 ސިކުންތު. ކުޅުންތެރިޔަކު ނުބައިވި. ނުބައިވާ ކުޅުންތެރިޔާ އަންނާނެ މިކޮޅަށް. ހުޅަނގު ފަރާތު ކޯޓުގެ. ވަރަށް އަވަސްކޮށްލާފަ ބޯޅަތައް އުކަމުން މިދަނީ. މާ ބޮޑަށް ވަރުބަލިވީ ކަންނޭނގެ. ކިހާވަރު ވެއްޖެ؟ 3 މިނެޓު 11 ސެކުންތު. ދެ ކުޅުންތެރިން ބާކީ. އައްޗާ. ވަރަށް ކައިރި ކައިރީގެ ދެ ބޯޅައެއް މި ހިފީ. މިކަމެއް ނުވާނެ. ޓީމުގަ މިހާރު ތިބީ ދެ ކުޅުންތެރިން. 3 މިނެޓު 40 ސިކުންތު ކުޅެވިއްޖެ. އަހަ. ބޯޅަ ނުރެކެވިގެން މިފަހަރު މި ދިޔައީ. ވަރަށް ހިތްވަރު ކޮށްފި ކުޅުންތެރިޔާ ވެސް. ތިނެއް، ހަތަރެއް ނުވި، ހަތަރެއް ނުވި. ހަތަރެއް ވާންވީރަށް ނުބައިވި ދޯ، އިއްބެ. ކޮބާ ކިތައް މިނެޓު؟ 3 މިނެޓު 58 ސެކުންތު ތެރޭގަ މިކަމެއް ނުވާނެ ޓީމު އެއްކޮށް ހުސްކޮށްލީ. ކޮބާ ދެން އޮތް މެޗުގަ ބައްދަލުކުރާ ދެ ޓީމު؟ އެއްލަކި ޓީމު ބްލެކް އަވަހަށް ރެޑީވެލާ. އެއްލަކި އަދި ޓީމު ބްލެކް. އޭގެ ފަހުގަ ދެން އޮތީ ޓީމު ވަނދު އަދި ޓީމު ޓިންޓި. އެއީ މިރޭގެ ފަހު މެޗު. ފައިގަތަޅާ މުބާރާތުގެ ދެންމެ ނިމިދިޔަ މެޗު ކާމިޔާބު ކުރީ ޓީމު ޓިންޓި. ޓީމު ޓިންޓިން އަދި ޓީމު މިކަމެއް ނުވާނެ. ދެންމެ ނިމިދިޔަ އަނެއް ޓީމުގެ އޮފިޝަލު މިކޮޅަށް. އޯކޭ ކުޅުންތެރިއެއް ވިޔަސް. މުބާރާތް ކުޅޭ ހުރިހާ ޓީމެއްގެ އޮފިޝަލު، ކޮންމެސް އެއް އޮފިޝަލެއް އޯކޭ ކުޅުންތެރިއެއް ވިޔަސް ކޯޗު ވިޔަސް އޮފިޝަލް މޭޒަށް ކުޑަކުޑަ ހަމަ މައުލޫމާތެއް ދޭންވެގެން. އެއްލަކި އަދި ޓީމު ބްލެކް. ރެޑީވެލާތި ދެން އޮތް މެޗަށް. ކޮންމެ ޓީމެއްގަ އޮފިޝަލް ނޫނީ ކޯޗު ކުޅުންތެރިން ވެސް އޯކޭ. ކޮންމެސް އެކަކު އާދެބެ. ދެންމެ މެޗުވެސް މޮޅުވި ޓީމެއް މި ކަނޑައެޅީ ވަގުތަށް ބަލަން. ދެން އޮތް މެޗުގަ ބައްދަލުކުރާ ދެ ޓީމް އެއްލަކި އަދި ޓީމް ބްލެކް. ދެ ޓީމުގެ ކައްޕިން އޮފިޝަލް މެން. މި މެޗަށްފަހު ދެން ފައިގަތަޅާ މުބާރާތުގަ މިރޭ ކުޅުމަށް ހަމަޖެހިފަ ވަނީ އެއް މެޗު. އެ މެޗުގަ ބައްދަލުކުރާނެ ޓީމު ވަނދު އަދި ޓީމު ޓިންޓި. ޓީމު ބްލެކް އެތެރެ، ޓީމު އެއްލަކި ކުޅޭނީ ބޭރުން. ޓީމު ބްލެކް ކުޅޭނީ އެތެރެ. ކޮބާ؟ އަވަސްކޮށްލާ. އަދި އެބައިން އެއް މެޗު. އެއަށްފަހު ދެން އޮންނާނެ ބައިބަލާ. ވަގުތު ސަލާމަތް ކުރަން އެބަޖެހޭ. ޓީމު ބްލެކްގެ 10 ކުޅުންތެރިން ކޯޓު ތެރޭގަ ތިބި. މޫސާ، ޓީމު ބްލެކްގެ 10. ކޮބާ މިކޮޅުން ރެޑީ؟ ދުވެ ތިއްބަ ހުރިހާ އެއްކޮށް އެއްބޯޅަ ޖަހާ ނުބައިކޮށްލަބަލަ. އެކެއް ދޯ. 18 ސިކުންތު އެއް ކުޅުންތެރިޔަކު ނުބައިވި. ބޭރުވެއްޖެއްޔާ ރެފްރީ ނިންމާނެ. ރެފްރީއަށް ފެންނާނެ ބޭރުވެއްޖެއްޔާ ޔަގީނުން ވެސް. ދެ ބޯޅަ. ދެ ކުޅުންތެރިން ނުބައިވި 45 ސިކުންތު. ހާދަ ފަސޭހަކަރެއް ރަމީޒާ ދޯ އެ ނުބައިވި. 1 މިނެޓް 4 ސިކުންތު. ވަރަށް މަސައްކަތްކޮށްފި، ވަރުން ވެސް ހިފޭ ގޮތެއް ނުވި. ރަމީޒާ ބާތުޑޭ ވީމަޔޯ އެހާ އަވަހަށް ނުބައިވި. މޫސަ ބުނި އެހެން. އެއީ ތެދެއްތަ؟ ތެދެއް. ތެދެކޯ. 1 މިނެޓް 30 ސެކުންތު ކުޅެވިއްޖެ. އެތެރޭގަ މިހާރު މިތިބީ އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަސް ކުޅުންތެރި. އޭގެ މާނައަކީ ފަސް ކުޅުންތެރި ނުބައިވެއްޖެ. ވަރަށް ރަނގަޅަށް ފަނޑިޔާރު ބަލައްޗޭ. ޒީނާ ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ ހުރި ޒީނާ ނުކާކަށް. ވަރަށް ރަނގަޅު. ކަށިގަނޑު ގޮއްވާފަތަ އޮތީ؟ އާ، މަޑުކޮށްލާ. ކަށިގަނޑު ގޮއްވާފައި އޮތީ. ޒީނާ ނުބައިވެގެން އަދި ބޭރަށް ނުދާތީ. 2 މިނެޓު 19 ސެކުންތު. އަނެއްކާސް ކުޅުންތެރިން ނުބައި. ތިން ކުޅުންތެރިން މިހާރު ތިބީ ކޯޓު ތެރޭގަ. ކިހާވަރަކުން ދާނެބާ އައްޔަ؟ 2 މިނެޓު 47 ސެކުންތު. އެއް ކުޅުންތެރިޔަކަށް ވީ. ކޮބާ ހައްޖަ މިފަހަރު ވާން 12؟ އެކެއް. ދޭއް. ދޭއް ނުވި. މާ ފަސޭހަ ތި ނުބައިވި. ކޮބާތަ ރަމީ؟ 3 މިނެޓު 3 ސެކުންތު ތެރޭގަ ޓީމު ބުލެކް އެއްކޮށް މި ހުސްވި. ޓީމު ބުލެކް ރަނގަޅު މިދިޔަ. ރަނގަޅު. ކޮބާ؟ ޓީމު އެލްއަކީ. ޓީމު އެލްއަކީ އެތެރެއަށް ވަންނަންވީ. ގޭމް ފައްޓާ. ރަމީ އުފަންދުވަސްތަ؟ ކޮންމެ ކޮޅެއްގަ ތިއްބަސް މައްސަލައެއް ނެތް، ރެފްރީ ބޯޅަ ދޭނެ. ކިތައް ކުޅުންތެރި؟ 10. އެލްއަކީގެ 10 ކުޅުންތެރި ތިބި ކޯޓު ތެރޭގަ. 3 މިނެޓު 3 ސެކުންތު ދެންމެގަ ގޭމް ނިމުނު ދޯ؟ އެހެންވެ ގަޑިއަށް ބަލާތި. ދޮންތައާ ދިމާލަށް އުކާރޯ، ދޮންތައާ ދިމާލަށް. ކޮބާ ދޮންތަ؟ އެކެއް، އެއް ކުޅުންތެރިޔަކު ނުބައިވި. 22 ސެކުންތު. 22 ސެކުންތު ތެރޭގަ އެއް ކުޅުންތެރިޔަކު ނުބައިވި. ވަރަށް ރަނގަޅު ބޯޅައެއް އެދިޔައީ ހިފާ. ދޭއް. ދެންމެ އެހެންވީމަ ނުބައިވި ކުރި ކުޅުންތެރި އަދި ހުރެވޭނެ. އެއީ ހުދާއަށް އަދި ކޯޓުން ނުފޭބޭތީ. މިފަހަރު ހަމަ ޔަގީނުން ޖެހިއްޖެ. 53 ސެކުންތު. ޖެހިއްޖެޔާ ގޮއްވާނެ. އުދުހިލާފަ އައިސް އެއްލި ބޯޅަ. ޖެހިއްޖެ، ޖެހިއްޖެ، ޖެހިއްޖެ. ބޯޅަ މިކޮޅަށް، ބޯޅަ މިކޮޅަށް، ބޯޅަ މިކޮޅަށް. ފަސް ކުޅުންތެރިން މިހާރު ތިބީ. ކިހާވަރު ކުޅެވުނީ؟ 1 މިނެޓް 50 ސެކަންދު. ދެންމެ ގަޑި 3 މިނެޓް 3 ސެކަންދު. ހައްވަ ވަރަށް މަސައްކަތް ކުރި، އެކަމަކު ބޯޅަ ހިފޭ ގޮތެއް ނޫން. ބާކީ ހަތަރު ކުޅުންތެރިން، ފަސް ކުޅުންތެރިން. ހަތަރަކަށް އެވީ. 1 މިނެޓު 30، 40 ދޯ އެވީ؟ 40 ސެކަންޑް. ޖެހުނު ކަމަށް ހުއްޓިގެން ހުއްޓަ އަނެއްކާވެސް އެއްލިތަނާ ހިފަން އުޅެނިކޮށް އިން ބައެއް. އަދި ކޮންމެ ފަހަރަކުވެސް އުދުހިލާފަ އައިސް ބޯޅަ މި އެއްލަނީ. 2 މިނެޓު 4 ސިކުންތު، 2 މިނެޓު 5 ސިކުންތު. އެކެއް، ދޭއް، ނުވި. 2 މިނެޓު 14 ސިކުންތު ތެރޭގަ ހުރިހާ ކުޅުންތެރިން ނުބައިވެ. ދެންމެ މެޗު ކާމިޔާބު ކުރީ ޓީމް ބްލެކް. ޓީމު ވަނދު އަދި ޓީމު ޓިންޓި އަވަހަށް ރެޑީވެލާ. ދެ ޓީމުގެ ކެޕްޓަނު މިކޮޅަށް އަންނައްޗޭ ގުރުއަތުލާ. މި މެޗަށްފަހު ދެން އޮންނާނީ ބައިބަލާ މެޗު. ބައިބަލާ މެޗުގެ ފުރަތަމަ މި ބައްދަލު ކުރަނީ ޖަންގަލް ޕީޕީ، ޓީއެންޓީ ބޮކިއަންސް. ދެ ޓީމު ވެސް ރެޑީވެލާތި. ޓީއެންޓީ ބޮކިއަންސް އަދި ޖަންގަލް ޕީޕީ. މިއަކީ ފަހު މެޗު، ފަހު މެޗު މިއަކީ. މިރޭގެ ފަހު މެޗު. ޓިންޓި ކުޅޭނީ އެތެރެ، ވަނދު ކުޅޭނީ ބޭރު. އެއްބަނޑު އެއްބަފާ ދެ ޓީމު ކަންނޭ މީކީ. ބޮޑަށް ބެލެވެނީ އެގޮތަށް. ކޮބާ އަވަސްކޮށްލާ. ޓިންޓިން ކުޅޭނީ އެތެރެ. އެމެ ޓިންޓިން އަވަހަށް ކޯޓު ތެރެއަށް އަރާ. ދެން އޮންނާނީ ބައިބަލާ ޓީއެންޓީ ބޮކިއަންސް އަދި ޖަންގަލް ޕީޕީ. ޖަންގަލް ޕީޕީ އަދި ޓީއެންޓީ ބޮކިއަންސް. އަވަހަށް ޓިންޓިން އެތެރެ ބަދިލަ. ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިޔަކު ފެނިއްޖެ، އާމިނަތު ހާލިދު. މިފަހަރު ހީވޭ ޓީމު މޮޅުވާނެހެން. ކޮބާ ރެޑީ؟ ރެޑީ؟ ރެޑީ، ރެޑީ، ރެޑީ. ހުރިހާ ތަނެއް ރެޑީ. ފުރަތަމަ ބޯޅަ އެނުބައިކުރި ކުޅުންތެރިޔަކު. ވަރަށް ރަނގަޅު. އެ ޓީމުގެ ކޯޗު. އަހަ، ކިހިނެއް ތިޔަ ހަދަނީ؟ މިކޮޅަށް އެއްލަންވީ. ދުވެ ދުވެ ހުއްޓާ. އެ ނުބައިކޮށްލީ ނާއްޓެ. ކޯޗް ވަރަށް ސާބަސް ދޭ އެ ޓީމުގެ. 45 ސެކުންތު ކުޅެވިއްޖެ، 45 ސެކުންތު. ވަގުތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ވަގުތަކީ ވަރަށް މުހިއްމު އެއްޗެއް މި ކުޅިވަރުގަ. ބާކީ ފަސް ކުޅުންތެރިން. ކިހިނެއް ތި ހަދަނީ؟ ސަޕޯޓަރުން ބުނަނީ ސުރުހީދާ ކައިރީގަ ބޯޅައެއް ހިފާށޭ. ނުބައިވީތަ؟ ޖެހުންތަ؟ ޖެހިއްޖެ. 1 މިނެޓު 18 ސެކުންތު. މިހާރު ތިބި ތިނެއް އެތެރޭގަ. ކޯޗު އަންގަނީ މަޑުން ވިޔަސް އަދި ބާރަށް ވިޔަސް މަތިން ބޯޅަ ނޭއްލާށޭ. އެހެން ބުނެ ބުނެ މަތިން އެ އެއްލީ. ކުޅުންތެރިޔަކު އަނެއްކާވެސް ނުބައިވެއްޖެ. ދެ ކުޅުންތެރިން ތިބީ. 1 މިނެޓު 50 ސެކުންތު. އެކެއް ބާކީ އެއް ކުޅުންތެރިޔަކަށް ވީ. ދެންމެގަ އެތެރޭގަ ފައިއެޅި ކަމަށް ބުނި، ދެންމެގަ އެތެރޭގަ ފައިއެޅި ކަމަށް ބުނި. އެހެންވީމަ ލައިންސްމަން ވަރަށް ރަނގަޅަށް ބަލާނެ. ބާކީ ދެ ކުޅުންތެރިން އެއީ ދެންމެގަ ލައިންގަ ފައިއެޅީމަ ބޯޅަ ކައުންޓެއް ނުކުރާނެ. 2 މިނެޓް ފަހު. އެކެއް، ދޭއް، ތިނެއް. ހަތަރެއް. ހަތަރެއް ވީ. ކިތައް؟ ފަސްވަނަ އެތި ނުބައިވީ. 2 މިނެޓް 32 ސެކުންތު. ކޮބާ؟ ދެވަނަ ގޭމަށް ރެޑީ. ޓީއެންޓީ ބޮކިއަންސް އަދި ޖަންގަލް ޕީޕީގެ އޮފިޝަލެއް، އޮފިޝަލް މޭޒަށް ފޮނުވާލަދީބަ. ޖަންގަލް ޕީޕީގެ އަދި ޓީއެންޓީ ބޮކިއަންސްގެ އޮފިޝަލެއް. ކޮބާ ޓީމު ބްލެކްތަ މިއޮތީ؟ 10 ކުޅުންތެރިން މޫސާ، 10 ކުޅުންތެރިން އެތެރޭގަ ތިބި، 10. ރެޑީ؟ މަޑުކޮށްލާ. ދުވަމުން ދުވަމުން ގޮސް ވެސް ލައިނު ބޭރުވެއްޖެއްޔާ އެ ނިމުނީ. ރެޑީ؟ ރެޑީ. މާބޮޑަށް ވަރުބަލިވިއްޔާ ހައްޖަ. އަދި ކުޅުންތެރިޔަކު ނުބައެއް ނުކުރެވޭ. 25 ސެކުންތު ގާތްގަނޑަކަށް ކުޅެވުނު. އަދި ހަމަ އެންމެ ކުޅުންތެރިޔަސް ނުބައެއް ނުވޭ. ވަގުތަކީ ވަރަށް މުހިއްމު އެއްޗެއް އެ ނުބައިވީ. ކޮބާ ނުބައިވާ ކުޅުންތެރިޔާ އަންނާނެ ކޯޓުގެ ހުޅަނގު ފަރާތަށް. ވަގުތު ވަރަށް މުހިއްމުވާނެ. 45. ކުޅުންތެރިޔަކު ނުބައިވެއްޖެ. ރިޝޫ މި ނުބައިވީ. ވަރަށް ރަނގަޅަށް ރެކޭ ބަ، ވަރަށް ރަނގަޅަށް އެބަ ރެކޭ. 1 މިނެޓު 16. ތިން ކުޅުންތެރިން މި ނުބައިވީ. ތިން ކުޅުންތެރިން ނުބައިވީ. ތިނެއް. ސްކޯ ރަނގަޅަށް އަޅުވައްޗޭ. ވަރަށް ރަނގަޅު ބޯޅައެއް ހިފާފަ އެ ނުބައިވީ. 1 މިނެޓު 55 ސިކުންތު. އޯކޭ ކަމަށް އަންގާނެ. ނުބައިވީމަވެސް އޯކޭ ކަމަށް އަންގާނެ. ކިހިނެއް މިވީ؟ ފަހެއް. ކިހާވަރެއް ގަޑި؟ 2 މިނެޓު 38 ސެކުންތު. ކޮބާ ނުބައިކޮށްލަ، ނުބައިކޮށްލަ. މާބޮޑަށް ވަރުބަލިވީތަ؟ މަތިން އެއްލާ ބޯޅަ ހިފާލަ. 2 މިނެޓު 56 ސެކުންތު. ބާކީ ހަތަރު ކުޅުންތެރިން. ބާކީ ތިން ކުޅުންތެރިން މިހާރު ތިބީ. 3 މިނެޓު 20 ސެކުންތު ކުޅެމުން. ކޯޗު އަންގަނީ ގެރެންޓީ ނުވާ ބޯޅައެއް ނާއްލަ. 4 މިނެޓު 5 ސެކުންތު ކުޅެވިއްޖެ. ދެ ކުޅުންތެރިންނަށް ވީ. 4 މިނެޓު 18 ސެކުންތު. ޓީމު ކުޅުންތެރިން ބުނަނީ އެތެރޭ ހުރި ކުޅުންތެރިޔާ ކައިރި ހިފާށޭ، އެ ކުޅުންތެރިޔާ ބުނަނީ ނުވާނެ. މާބޮޑަށް ވަރުބަލިވީ ކަންނޭނގެ. ވަރަށް ރަނގަޅަށް އެބަ ތަރުހީބު ދޭ ބޭރުގަ ތިބި ކުޅުންތެރިން. ބައެއްފަހަރަކަށް ނުބައިވީމަސް ބުނޭ އޯކޭ. ނުބައިވީމަ އޯކޭ ވާންވީ ސަބަބެއް ނޭނގެ. 5 މިނެޓު ކުޅެވިއްޖެ، ބާކީ 3 މިނެޓު. ދެ ކުޅުންތެރިން ކޯޓު އެތެރޭގަ. ބޭރުން އަންގަނީ އެނބުރިލަން ނުދުވެ ކުޅުންތެރިޔާ. 5 މިނެޓު 30 ސެކުންތު ކުޅެވުނީ. ވަރަށް ރަނގަޅަށް ރެކިއްޖެ އެކަމަކު. ރެކެވޭނީ ވެސް ވަކިވަރެއް ވަންދެން ދޯ، ވަރުބަލިވީމަ. އެކެއް. ދެއެއް. ތިނެއް. ހަތަރެއް. ފަހެއް. ހައެއް. ހަތެއް. ހާދަ ފަސޭހަ. އަށެއް. އަށެއް. ނުވައެއް. 11 ވަނަ ބޯޅަ، ކޮށްފަ 12 ވަނަ ބޯޅައިގެން ބާވި. ރަނގަޅު ދެން އެހާކަށް ވަރަށް ހިތްވަރު ކުރެވޭ. ކިޔާވަރު. 6 މިނެޓު 25 ސެކުންތު. ދެމެ ނިމިދިޔަ މެޗުގަ މޮޅުވީ ޓީމު ޓިންޓި. މިހާ ހިސާބުން ފައިގަތަޅާ މުބާރާތުގެ މިރެއަށް ހުރި މެޗުތައް މި ނިމުނީ. ދެން އޮންނާނީ ބައިބަލާ. ދެންމެ މެޗުގަ 11 ޕޮއިންޓު އަދި 12 ޕޮއިންޓު، 12 ޕޮއިންޓު ހޯދީ ޓިންޓި.